안녕하세요 맛갈라는 새우사 오늘 마음 닮은 우리 올케가 생일선물로 토피살도 있네 양념이 다 되어 있고 끙끙 얼었습니다 끙끙 얼어서 굽고 있습니다 모짜렐라 온 investigators 양념을 넣어주세요 양념을 넣어주세요 양념을 넣고 옳게 고마워 묵고 형님 힘낼게 토비살 잘 묵게 옳게 생일선물 해가 서쪽에 떠겠다 고마워 우짜든 간에 잘 묵게 알았게 토비살 오마이갓 맛있게 묵게 얌얌 짭짭 고마워